পুবর বাড়ির ললিতা ভাবি। আমি অইলাম তান জানর জান, কইলজার আধাখান, তাইনও অলা। ই দুনিয়ার বুকুর উপরে আমি যুদি কুনুখানো একজরি মায়া দয়া পাই, তে অউ ললিতা ভাবির গেছে পাই। ললিতা ভাবির আওইসার আন্দারির লাখান মুখ এখান, যেমনে আমারে দেখইন, বিয়ানকুর সূর্যর লাখান ঝলমলাইয়া উঠে রে ভাই তান মুখে। অউ ললিতা ভাবি আইজকে আইয়া আমারে কিতা কইরা জানো নি? কইরা, "ও মে হালা মাইলে নে ওরা মাউগা খানা। বউ এগুরে আরাখালি গরুর লাখান, আরাখালি গরুন্তর লাখান ছাড়ি দেওনি, আওরে আওরে দেখিয়া আইও চাই আমার সরিষা খেতখানোর অবস্থা কিতা করছে।" আমি তো অবাক। মনে মনে কইয়ার গো, ললিতা ভাবি আরাখালি গরু নায় গো তাই, তাই তো দিগরা ছিড়া ডেকি গো, ইখান কিলা বুঝাইতাম তুমারে, বুঝাইতাম তো পারিয়ার না। আইচ্ছা, এখন মূল ঘটনা অইলো সরিষা খেত কিতা করছে, অখান আমি বুঝতাম পারিয়ার না রে ভাই। যাই হোক, কুন ললিতা ভাবি কইলাম তো, অউ ললিতা ভাবি, অত মায়ার ললিতা ভাবিয়ে কি কথাখান কইছইন, আমার তো অনর মাঝে গুটুর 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 মাতের দুঃখে আর কষ্টে। গেলাম ললিতা ভাবির সরিষা খেতো রে ভাই, বন্দ। গিয়া তো আমি অবাক। কিতা ঘটনা, কিতা বিষয়, কিতা বিষয়, আমি কুন্তা চিন্তা করি পাই না। পরে ঘটনা অগুর বিস্তারিত লইলাম, দেখরা মানুষ অকলর গেছে জিকাইছলাম, "ও ভাইরে, টিকটকো বুলে এখন কিতা চলের নানি? হকলে বুলে সরিষা খেতো গিয়া সরিষা ফুলর লগে তুমার ছবি তুলিয়া ভিডিও করিয়া বুলে টিকটকো আপলোড দিরা, তাই মাইলে নেউরিও গেছেগি টিকটকো আপলোড দেওয়া।" তাই তো রে ভাই বসির গাইয়াইন্তর লাখান, বটর খাড়ির লাখান, বুঝরায় নানি। এখন ইনো গিয়া ফটো তুলতে, আইচ্ছা বালা কথা, ফটো দুই তিনটা তুলিলা রে ভাই, ইতা নায় রে ভাই, সরিষা খেতর অমাতাত হুতিছে আর গড়িয়াই গড়িয়াই হমাতাত আর হমাতাত হুতিছে আর অমাতাত আর হউ যে ইগে গানো কইছিল নানি, দিল বন্ধুয়ে পাকনা ধানে মই, এমন মই দেওয়া দিছে রে ভাই সরিষা খেত। ললিতা ভাবিয়ে সাদে মাতিছে না, একবারে ফেলটাই দিছে রে ভাই। আমি তো দেখিয়া অবাক কাণ্ড রে ভাই। এখন আমার তালুয়ে জিফরা লাগি গেছে, আমি ললিতা ভাবিরে কিতা কইতাম আর তাইরেও কিতা কইতাম, তাইরে তো কুন্তা কইতাম পারি না রে ভাই, ডরাইয়ে আমার, আমি তো তাইর বাউয়াতর সামানও নায়, ডরাই। এখন আমি কুন অবস্থাখানো পড়ছি রে ভাই, টিকটকে টিকটক করতে, আইচ্ছা, অউ অখানতা তোর ঠিক অইলো নি বেটির। সরিষা খেতখানরে এমন বিছানি বিছাইছে রে ভাই, বিছনা বিছাই দিছে, চাইর পয়সারও কামে আইতো নায় রে ভাই সরিষা খেতে। আইচ্ছা, তুই ফটো দুই একটা তুলিলতে তুলিলাস না, অসুবিধা কিতা? ভাই রে ভাই রে ভাই, এমন গড়িয়ানি দিছে রে ভাই একবারে। আমার ঘরর মাইলে নেউরিয়ে আমারে রে ভাই টিকটক দি হায় জ্বালানি, হায় জ্বালানি, হায় জ্বালানি। এখন আমি কুনু ঔষধ যুদি পাইতাম, কুনু ধরনর মন্ত্র, তন্ত্র মন্ত্র, ঔষধে কামাইতো না রে ভাই, দূরে ঔষধে কামাইতো না, তন্ত্র মন্ত্রয় কামাইবো নি না কিতা? আমি তো এখন মানে মাইনকার সিফাত আমি লকটি গেছি রে ভাই, লকটাইল।